హాయ్ అండి. అందరికీ నమస్కారము. ఈరోజు మనం చూసుకునేది హోమ్ మేడ్ తైలం అండి. ఇది ఇన్స్టంట్ ఇన్హేలర్ లాగా పనిచేస్తుంది. సో, దీనికి కావాల్సిన ఏమిటంటే మనకు వామ పువ్వు, పుదీనా పువ్వు, పచ్చ కర్పూరము. ఇది మనకు ఎక్కడ దొరుకుతుందంటే మనకు దగ్గరలో ఉన్న ఆయుర్వేదిక్ షాప్లో దొరుకుతుందండి. వాళ్ళని మనం అడగాలి. అడిగితే వాళ్ళు మనకు దాన్ని తులమెమ్మటే ఇస్తారు. ఇది చాలా తక్కువ కాస్టే అండి, కానీ ఇది చాలా పవర్ఫుల్గా పనిచేస్తుంది. మనకి ఇది ఇన్హేలర్ లాగానే పనిచేస్తుందండి. సో, దీన్ని ఎలా తయారు చేసుకోవాలో మనం చూద్దాం ఇప్పుడు. ఇది మనకు చిన్న చిన్న ప్యాకెట్స్లలో ఇస్తారండి. వామ పువ్వు, పుదీనా పువ్వు, పచ్చ కర్పూరము. ఈ చిన్న చిన్న ప్యాకెట్స్ ఇదే తులం అని తీసుకున్నానండి నేను. ఇది మనం తయారు చేసుకోవాలంటే మనకు కావాల్సినది ఏంటంటే ఒక గాజుది ఒకటే అండి, ఇంకా ఒక గాజు గ్లాసు ఉండాలి. ఇంకోటి మనం దీన్ని భద్రపరచుకోనికి ఒక సీసాలో అనమాట. దీన్ని ప్లాస్టిక్లో అయితే భద్రపరచుకోవద్దని నేను మీకు సజెస్ట్ చేస్తాను. ఎందుకంటే ప్లాస్టిక్లో అయితే మనకు అది ఎక్కువ కాలము నిల్వ ఉండదు. ఇంకా తర్వాత అది మనకు వాసన కూడా పోతుందండి. మనకు అది పవర్ఫుల్గా ఉండాలంటే ఖచ్చితంగా మనం గాజు సీసాని ప్రిఫర్ చేసుకోవాలి. గాజు సీసాకి కూడా ఏమిటి, అది మూత అనేది చాలా టైట్గా ఉండేట్టుగా చూసుకోవాలండి. చూడండి, ఇక్కడ మనకు ఒక బౌల్ తీసుకున్నాము, ఒక గాజు సీసాను తీసుకున్నాము. ఈ బౌల్లో ఎందుకనంటే మనకు మొత్తం ఒకేసారి కాకుండా నేను అప్పటికప్పటికే నేను ప్రిఫర్ చేసుకుంటానండి. నాకు అప్పటికప్పటికే కావాలి అనుకోవాలంటే మనం దాంట్లో కలుపుకోవచ్చు. లేదు నేను ఒకేసారి అంతే చాలా కలుపుకుంటాను అంటే మాత్రం డైరెక్ట్గా మనం ఆ సీసాలోనే కలుపుకోవచ్చు. ఇదే అండి వామ పువ్వు, పుదీనా పువ్వు, పచ్చకర్పూరము. ఈ మూడు కూడా మనం అలా సీసాలో కలుపుకోవాలి అనుకుంటే దాన్ని ఓపెన్ చేసుకొని అందులో మనం పోసుకోవచ్చు. లేదు అంటేనేమో నేను కొంచెం కొంచెం కావాలంటే అది ప్యాకెట్స్లో అలా పెట్టుకొని మనం దాన్ని టైట్గా మూత పెట్టుకోవాలండి. నేను అలా పెట్టుకొని మీకు కొంచెం కలిపి చూపిస్తాను. లేదు అంటే మొత్తం కావాలంటే సరే మొత్తం మనం కలుపుకుందామండి. ఇప్పుడు చూడండి, నేను మొత్తం దాంట్లో పోసేస్తానంటే ప్యాకెట్స్ తీసేసి అది మనం స్మాష్ చేయని అవసరం లేదు. ఎందుకంటే అది దానంతటకైతే మనకు అది కరిగిపోతుందండి. ఎందుకంటే చూడండి, అది చాలా పవర్ఫుల్గా అండి. ఇది మనకు ఎందుకంటే మనకు జలుబు అయినా సరే దగ్గు అయినా వాటికి బాగా పనికొస్తుందండి. చూడండి, అది ఆల్రెడీ లిక్విడ్ ఫామ్లోకి వచ్చేస్తుంది మనకు. చూడండి, దాన్ని కొంచెం మనము అటు ఇటు షేక్ చేసామనుకోండి అది తొందరగా మనకు కరిగిపోతుంది. లేదు అలానే ఉండాలంటే పర్లేదు, అలానే ఉంచుకోవచ్చు. కానీ మీకు నేను చూపించాలి కాబట్టి దీన్ని ఖచ్చితంగా నేను మీకు లిక్విడ్ రూపంలో అయ్యేంత వరకు దీన్ని నేను చేస్తాను. చూడండి, అది కొంచెం చాలా అటు ఇటు మనం షేక్ చేద్దాము. షేక్ చేసామనుకోండి తొందరగా మనకు లిక్విడ్ ఫామ్లోకి వచ్చేస్తుంది. సో, దీన్ని లిక్విడ్గా ఉన్నప్పుడే మనం దీన్ని యూస్ చేయాలండి. అప్పుడే మనకి దీని పవర్ అనేది చాలా బాగా ఉంటుంది. ఎప్పుడు మనం తీసినా కూడా దాని మూత అనేది ఖచ్చితంగా మనం టైట్గా చేసుకోవాలి, లేదంటే దాని పవర్ వెళ్ళిపోతుందండి. ఇలా మనము దాన్ని షేక్ చేసుకున్నాము. షేక్ చేసుకుంటే తొందరగా కరిగిపోతుంది, లిక్విడ్ ఫామ్లోకి వస్తుందన్నమాట. సో, ఇది మనకి ఏమిటంటే ఇప్పుడు జలుబు పట్టేస్తుంది కదండి. కరోనా కాలంలో జలుబు అయినా ఒళ్ళు నొప్పులైనా ఉంటున్నాయి కదండి. మనము దీన్ని కొంచెం ఒక 2-3 డ్రాప్స్ తీసుకొని మనము రాసుకుంటే చాలా రిలీఫ్గా ఉంటుందండి, పెయిన్ రిలీఫ్గా. ఇంకోటి సైనసైటిస్ ఉన్న వాళ్ళకి కూడా చాలా ఉపయోగపడుతుంది. ఈ ప్యాకెట్స్ ఉన్నాయి కదండి, ఈ ప్యాకెట్స్లోనే మనకు వాళ్ళు ఇస్తారు. మనం ఎక్కడికైనా వెళ్ళాలి అనుకున్నప్పుడు ఇలాంటి ప్యాకెట్స్లో పెట్టుకొని వెళ్ళచ్చు. లేదు అంటే సీసానే మనం క్యారీ చేసుకోవచ్చు అనమాట. ఓకేనా అండి, ప్యాకెట్స్లో. సరే అండి, తర్వాత మనం ఇది కొంచెం సేపు అయినాక దీని లిక్విడ్ ఫామ్లోకి వచ్చేసిందండి. చూడండి, ఈ లిక్విడ్ ఫామ్లోకి వచ్చింది కదండి. ఇలా వచ్చిందాన్ని మనము ఎలా అంటే ఇది మన డ్రెస్కి ఎక్కడైనా పూసుకున్నా కూడా, లేకపోతే డ్రెస్కైనా రాసుకోవచ్చు. లేదా అంటే మనం ఇప్పుడు మాస్క్ పెట్టుకుంటున్నాం కదండి, మాస్క్కైనా రాసుకోవచ్చు, లేదా హ్యాండ్ కర్చీఫ్ అయినా రాసుకోవచ్చు. చిన్నపిల్లలకైతే ఇది ప్రిఫర్ చేసినప్పుడు వాళ్ళ దగ్గరికి రానియకండి. ఎందుకంటే వాళ్ళ పొరపాటున కూడా దీన్ని ముట్టుకున్నారనుకోండి వాళ్ళకి కొంచెం మంటలాగా అనిపిస్తుంది. ఇది ఓన్లీ నొప్పులున్న చోటనే రాసుకుని, నొప్పి లేని చోట మనం రాసుకున్నామంటే కొంచెం మనకు మంటలాగా అనిపిస్తుందండి. ఇది మనకు జలుబుకైనా దగ్గుకైనా ఆస్తమా వాళ్ళకి, శ్వాస సంబంధమైన సమస్యల వాళ్ళకి చాలా బాగా పనికొస్తుంది. ఇంకోటి మనకు ఆక్సిజన్ కూడా చాలా ఫ్రీగా మనకు బ్రీతింగ్ అందుతుందండి. ఇది మీకు నచ్చిందని అనుకుంటున్నాను. ఇది మనకి ఇన్స్టంట్ ఇన్హేలర్ లాగా పనికొస్తుందండి. ఇది మీకే కాదు, మీ చుట్టాలకి, తర్వాత మీ ఫ్రెండ్స్కి, రిలేటివ్స్కి కూడా అందరికీ పంపించండి. ఎందుకంటే ఇది మనకు చాలా బాగా ఉపయోగపడుతుందండి ఇప్పుడున్న ప్రజెంట్ సిచ్యువేషన్కి అయితే. అందుకే నేను దీని మీద మీకు వీడియో చేశాను. ఓకేనా అండి, దీన్ని ఖచ్చితంగా మీరు వాడండి. వాడితే మీకు నచ్చుతుందండి. మీకు నచ్చింది అనుకుంటే ఓకే అండి, దీన్ని లైక్ చేయండి. ఇంకా తర్వాత మీ రిలేటివ్స్కి, ఫ్రెండ్స్కి కూడా పంపించండి, షేర్ చేయండి. ఓకేనా అండి, థ్యాంక్ యూ అండి. ఇప్పటిదాకా ఈ వీడియో చూసినందుకు ధన్యవాదములు.